హరే కృష్ణ అందరికి. ఈరోజు షార్ట్ భాగవతం క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు షార్ట్ భాగవతంలో శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 27వ శ్లోకము. హరే కృష్ణ. సో తస్మిన్ తథా లబ్ధ రుచేర్మహామతే ప్రియ శ్రవస్య స్ఖలితామతిర్మమ యయాహమేతత్ సదస్వమాయయా పశ్యే మయి బ్రహ్మణి కల్పితం పరే. సో ఇంకా బ్రహ్మర్షి నారదులు వారు వ్యాస మహర్షితో చెప్తూ ఉన్నారు, ఓ మహర్షి, ఆ విధంగా దేవదేవుని ఎడ ప్రీతిని పొందినంతనే అతని ఎడ నా శ్రవణాసక్తి అకుంఠితమయ్యను. పిమ్మట అట్టి రుచి వృద్ధి నొందగా అజ్ఞాన కారణముననే స్థూల సూక్ష్మ ఆచ్ఛాదనలను నేను అంగీకరించియుంటినని అవగతం చేసుకొనగలిగితిని. ఏలయన నేను భగవానుడు ఇరువురుము దివ్యులమై ఉన్నాము. ఇది బ్రహ్మజ్ఞానము. సో ఆయనలో కలిగినటువంటి దివ్య అనుభూతి, మహాత్ముల యొక్క సాంగత్వంలో కలిగినటువంటి విషయాన్ని నారదులు వారు వ్యాస మహర్షితో చెప్తూ ఉన్నటువంటి శ్లోకము ఈ సందర్భం మనం చూస్తూ ఉన్నటువంటి సందర్భం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ
రామ రామ హరే హరే. సో ఇక్కడ మరి నారద మహర్షి తన స్వ అనుభవాలను తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. మరి ఆయన పూర్వపు శ్లోకాలలో మనం చూస్తాము, అంటే భక్తుల యొక్క సాంగత్వం వలన ఆయనలో కలిగినటువంటి మరి ఆ మార్పులను మనము చూస్తూ ఉన్నటువంటిది. ఏ విధంగా ఆయన బ్రాహ్మణుల యొక్క సాంగత్వంలో ఉండడం వల్ల తను ఆధ్యాత్మికంగా ఏ విధంగా పురోభివృద్ధి చెందాడు అనేటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది కదా. సో ఈ క్రమంలోనే ఆ నారదుల వారు తన మరి తన జీవితంలో తన స్వ అనుభవాలను గురించి తెలియచేస్తూ ఉన్నటువంటి విషయాలలో ఆ సాంగత్వం వలన తాను పొందినటువంటి విషయాలని తెలియచేసిన వారు. సో అంతకుముందు శ్లోకంలో చెప్పారు, ఓ వ్యాసదేవ, ఆ వేదాంతుల భక్తి వేదాంతుల యొక్క కరుణ వారి యొక్క సాంగత్వము వలన నేను కృష్ణ లీలల ఎడ ఆసక్తుడినై శ్రవణం చేయగలిగాను. ఆ విధంగా శ్రద్ధాపూరితంగా నేను శ్రవణం చేయడం వల్ల మరి శ్రీకృష్ణ భగవానుని శ్రవణ రుచి నా ఎందు అడుగడుగు అణువణువున వృద్ధి చెందినది అంటూ ఆయన తెలియచేసినటువంటి అంశాన్ని చూసాము. తదుపరి ఈరోజు ఈ శ్లోకంలో మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశము తస్మిన్, ఆ విధంగా అంటే శ్రవణాసక్తిని పెంపొందించుకొని ఆ భగవంతుని దివ్య లీలలు, యశస్సు, గుణగణాలు, రూపాన్ని శ్రవణం చేయడంలో అమిత ఆసక్తి కలిగినటువంటి వాడై ఆ విధంగా అతను నారద మహర్షి ఆ విధమైనటువంటి ఆసక్తుడై ఉన్నటువంటి అతడు ఇక మరి వ్యాస మహర్షితో అంటూ ఉన్నాడు, ఓ వ్యాస మహర్షి, శ్రీకృష్ణుని మహిమలను వినడంలో నాకు గొప్ప రుచి కలిగి తరువాత నా మనస్సు ఎప్పుడూ అతడి నుండి తొలగలేదు. అదే చెప్తున్నారు. ఆ విధంగా దేవదేవుని ఎడ ప్రీతి పొందినంతనే అతని ఎడ నా శ్రవణాసక్తి అకుంఠితమయ్యను అంటూ చెప్తున్నారు. ఇంకా వినడంలో భగవద్గీతలో కూడా చెప్తారు కదా, నా భక్తులు నిరంతరము నా గురించినటువంటి దివ్య మహిమలను కీర్తిస్తూ ఒకళ్ళకొకళ్ళు చెప్పుకుంటూ శ్రవణం చేస్తూ ఆ విషయాలను మరొకళ్ళకి చెప్పుకుంటూ అమితమైన ఆనందాన్ని పొందుతూ ఉంటారు అని చెప్తారు. సో ఆ మాదిరిగానే ఒక విశుద్ధ భక్తుడు ఏ విధంగా అయితే శ్రవణ ఆసక్తి పైన అకుంఠితమైనటువంటి విధంగా అయినా కావడం వల్ల ఇక ఆ నారదుల వారి యొక్క మనసు ఎప్పుడూ కూడా ఆ దేవదేవుని యొక్క శ్రవణ ఆసక్తి నుండి కానీ ఆ దేవదేవుని నుండి కానీ తొలగలేదు అని చెప్తున్నారు. పిమ్మట అట్టి రుచి వృద్ధి నొందగా, అంటే ఇక ఆ యొక్క భక్తి ప్రభావంతో ఆ భగవంతుని ఎడ అతనికి కలిగినటువంటి ఆ భక్తి ప్రభావంతో తనలో ఉన్నటువంటి అజ్ఞానం కారణంగానే మరి ఆ యొక్క భక్తి ప్రభావం వలన ఆ భక్తి వృద్ధి చెందగా అజ్ఞానం కారణంగానే స్థూల సూక్ష్మ ఆచ్ఛాదనాలను నేను అంగీకరించి ఉంటిని. అంటే ఈ సమస్త జగత్తులో ఉండేటువంటి స్థూల సూక్ష్మ రూపాలతో ఉన్నది సో అని మరి ఆ పరబ్రహ్మమైనటువంటి భగవంతునిలోనే ఆయన యొక్క మాయాశక్తి ద్వారానే కదా ఇదంతా కూడా ఉన్నటువంటిది. సో కాబట్టి ఈ విధంగా
ఆయన యొక్క మాయా శక్తుల ద్వారాను. సో మరి ఆ స్థూల సూక్ష్మ అంశాలను అంగీకరించి ఉంటుంది. ఎందుకంటే నేను కూడా అంటే ఆయన అవగాహన చేసుకుంది ఏంటి, ఆత్మ ఈ తాత్కాలికమైనటువంటి దేహం కాదు, స్థూల సూక్ష్మ అంశాలతో మిళితమై ఉన్నటువంటి ఈ తాత్కాలికమైనటువంటి దేహం కాదు. నేను అంటే శాశ్వతమైన ఆత్మను. ఈ శాశ్వతమైన ఆత్మ ఆ భగవంతుని యొక్క అంశ కనుక ఆ భగవంతుడు శాశ్వతమైనటువంటి వాడు కనుకనే ఆయన యొక్క అంశగా ఉన్నటువంటి నేను కూడా శాశ్వతమైన వాడనే, దివ్యమైనటువంటి వాడనే అనేటువంటి ఒక భావన ఆయనలో పెంపొందించింది. అంటే ఆత్మ జ్ఞానము, ఆత్మానుభూతి కలిగినది అని చెప్తూ ఉన్నారు ఇక్కడ ఆయనకి. సో శ్రీల ప్రభుపాదులు వారు భాష్యంలో మనకు వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తే ఆయన ముఖ్యంగా చెప్తున్నారు, ఈ భౌతిక జగత్తులో ఉన్నటువంటి భౌతికత్వంలో ఉన్నటువంటి అజ్ఞాన అంధకారం, ఈ భౌతిక తత్వం ఏదైతే ఉందో ఆ భౌతిక తత్వములో ఉన్నటువంటి అజ్ఞానము అంధకారంతో పోల్చబడగా వేద వాజ్మయమునందు శ్రీకృష్ణ భగవానుడు సూర్యునితో పోల్చబడ్డాడు అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎక్కడైతే సూర్యుడు ఉంటాడో అక్కడ అజ్ఞానం అంధకారం చీకటి తొలగిపోయినట్లుగా, మరి ఎక్కడైతే శ్రీకృష్ణుని యొక్క దివ్యమైన ఆయన లీలలు ఆయనను గురించి అటువంటిది లీలా శ్రవణ ఆసక్తి కలిగినప్పుడు, ఎందుకంటే కృష్ణుడికి కృష్ణుని యొక్క లీలలకు ఆ దేవదేవుని యొక్క మరి ప్రతి అంశం కూడా ఆయనలాగానే పూర్ణమైనటువంటిది. ఆయనకు ఆయన యొక్క లీలలకు కానీ ఆయన యశస్సు దేనికి నామానికి దేనికి కూడా భేదం లేనటువంటిది. సో కాబట్టి ఆ విధంగా ఎప్పుడైతే నారదుడు లీలా శ్రవణాసక్తుడై ఉన్నాడో ఆ దేవదేవుని యొక్క దివ్య సహచర్యమే అయిపోయింది ఆయన లీలాసక్తి. మరి ఎప్పుడైతే ఆ దివ్య సహచర్యంలో ఉన్నాడో అంటే ఆ నారద మహర్షి ఆ భగవంతుని యొక్క సహచర్యంలో ఉండిపోయాడు. ఇక ఎప్పుడైతే భగవంతుని సహచర్యంలో ఉన్నాడో ఆయనతో కృష్ణుడు ఉన్నాడు. కృష్ణుడు ఉన్న దగ్గర అజ్ఞానానికి ఆస్కారమే లేదు. అజ్ఞానమంతా తొలగిపోయి తాను ఈ భౌతికమైనటువంటి దేహం కాదు, స్థూల సూక్ష్మ అంశాలుగా ఉన్నటువంటి తాను నిత్యమైన భగవంతునికి చెందిన అంశను అనేటువంటి అంశాన్ని గుర్తించగలిగితే ఆత్మజ్ఞానాన్ని పొందినటువంటి వాడై. సో కాబట్టి మనము ఈ భౌతిక జగత్ మనలో అజ్ఞాన కారణంగానే మనము మరి ఈ ప్రకృతికి చెందినట్లుగా తప్పుగా భావిస్తూ ఉన్నాం. వాస్తవానికి మనము ఆధ్యాత్మిక జగత్తుకు చెందినటువంటి దివ్యులమైనటువంటి శాశ్వతమైన నిత్యమైనటువంటి ఆత్మలము అనేటువంటిది. కానీ అజ్ఞాన కారణంగానే ఈ భౌతిక ప్రకృతికి చెందినట్లు భావించి తప్పుడుగా భావిస్తూ బద్ధజీవులమై ఉంటూ ఉన్నాము. ఈ అజ్ఞాన అంధకారంలోనే జనన మరణ చక్రాలలో నిరంతరము పరిభ్రమిస్తూ ఉన్నటువంటి వాళ్ళం. ఎప్పుడైతే అజ్ఞానము నశించి దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి పరంగా వేదియు లేదు అని పూర్ణంగా అనుభూతం అనర్చుకుంటామో అంధకారము సమూలంగా అంతరించగలుగుతుంది. అప్పుడు ఈ స్థూల సూక్ష్మ దేహాలు రెండును భగవానుడి నుండి ఉత్పన్నమయ్యడి కారణమున మనుజుని యందలి ఆ జ్ఞానజ్యోతి ఆ రెండింటిని దేవదేవుని యొక్క సేవలో నియుక్తం చేసేటువంటి, ఏదైతే తాను నిజమైనటువంటి తత్వాన్ని తెలుసుకున్నప్పుడు తాను పొందినటువంటి ఈ స్థూల సూక్ష్మ దేహములు రెండింటిని అంటే ఈ కర్మలు చేయడానికి ఉపయోగించేటువంటి ఈ కర్మక్షేత్రాన్ని మరి ఆలోచనలో మానసికమైనటువంటి అంటే ఒక రకంగా చెప్పాలంటే శారీరక వాక్ మానసిక అన్నీ కూడా భగవత్ సంబంధంలోనే ఉపయోగించినటువంటి కారణంగా మరి
భగవంతుడు ఎప్పుడైతే నిరంతరము భగవద్గీతలో చెప్తారు కదా, నిరంతరము పరస్పరం బోధించుకుంటూ ఆ విధంగా ఉన్నటువంటి ఆయన యొక్క భక్తులలో హృదయంలో ఉన్నటువంటి పరమాత్ముడు జ్ఞానజ్యోతిని వెలిగిస్తాడు. ఆ జ్ఞానజ్యోతి వెలిగినటువంటి కారణంగా స్థూల దేహాన్ని కూడా భక్తియుత సేవలలో, అంటే ఈ స్థూల దేహం ద్వారా మనం మరి భగవంతుడికి చేయగలిగే సేవలు ఏంటి? మందిరానికి వెళ్ళడము, ఆ మందిరంలో మనం సేవలు చేయడము, లేదా గృహంలోనే మందిరం లాగా ఏర్పాటు చేసుకుంటే అక్కడ అక్కడ మనం ఆయనకి సేవలు చేసుకోవడం, శుభ్రం చేయడం, నీళ్లు తేవడం, శుభ్రం చేసి మంచిగా అలంకరించడము, వందనాలు అర్పించడము, అవన్నీ కూడా నియుక్తం చేస్తాం. అర్చన చేసే విధానంలో నియుగ్నమవుతాము. స్థూల దేహాన్ని ఆ శ్రీకృష్ణుని సేవలోనే ఉపయోగించుకుంటాము. అదేవిధంగా సూక్ష్మ దేహాన్ని కూడా ఆ భగవానుని లీలా శ్రవణమునందు, మన మానసిక ఈ ఇంద్రియాలకు మానసికమైనటువంటి మనస్సు వీటన్నిటి ద్వారా లీలా శ్రవణానందమునందు, స్మరణ యందు, నామకీర్తనముల యందు నియుక్తము గావించాలి అని చెప్తున్నారు శ్రీల ప్రభుపాద. సో అంటే మనం పొందినటువంటి ప్రతిదీ భగవంతుడి నుండి పొందినటువంటిది ప్రతిదీ కూడా భగవంతుడి యొక్క సేవలోనే వినియోగించవలననేటువంటిది చెప్తూ ఉన్నటువంటి. సో ఆ విధంగా చేయడం వల్ల కర్మలన్నీ కూడా దివ్యములై ఉంటాయి అని చెప్తున్నారు. స్థూల సూక్ష్మ ఇంద్రియములలో దేనిని కూడా ఇందుకు భిన్నమైన కర్మల యందు నియుక్తం చెయ్యరాదు. అంటే మనం ప్రతిదీ కూడా మనం చేసేటువంటి ప్రతిదీ కృష్ణ సంబంధంలోనే చెయ్యాలి అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఆధ్యాత్మిక కర్మల అనుభూతి అనేటువంటిది భక్తియుత సేవ ఎందలి అనేక సంవత్సరాల సాధన చేతనే సాధ్యమవుతూ ఉంటుంది. భగవద్గీతలో చెప్తారు కదా, అధ్యయనం చెయ్యాలి. సో అలా చేసేటువంటి సాధన చేయడం ద్వారానే అది సాధ్యమవుతుంది అని చెప్తూ ఉన్నారు. సో కానీ శ్రవణం ద్వారా కలిగేటువంటి ఆ దేవదేవుని యొక్క దేవదేవుడైనటువంటి శ్రీకృష్ణుడి ఎడ ఆకర్షణ అత్యంత ప్రభావపూర్ణమై ఉన్నది. అందుకే మనకి శ్రీమద్ భాగవతంలో కూడా నవవిధ భక్తి మార్గాలలో శ్రవణాసక్తి చాలా అద్భుతమైనటువంటిదిగా చెప్పబడుతూ ఉండేటువంటిది. సో మరి ఆ విధమైనటువంటి శ్రవణాసక్తుల ద్వారా మనము శ్రవణము, ఆ తర్వాత రుచి స్థిరమైనటువంటి స్మరణ, ఆధ్యాత్మిక దర్శన, భగవంతుని యొక్క కథలను మనము భక్తితో వినడం వల్ల శుద్ధి జరిగి ఆత్మానుభూతి పొందుతుంది అనేటువంటి విషయము మనకి ఈ శ్లోకం ద్వారా తెలుపబడుతూ ఉన్నటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.